ไม่เสียแรงที่เราเหลือไว้ เพราะเราได้มาเก็บ พ่อแม่พี่น้อง ป๊าด อลังการงานสร้าง สวยบ่ สวยมากพี่น้องจ๋า สวยจริงๆ นะคะ อุ้ย สวยจริงๆ งามงามพี่น้องจ๋า เนี่ย สวัสดีจ้าพ่อแม่พี่น้องจ้า สวัสดีพ่อแม่พี่น้อง มาดามเห็ดมัสลูมทาง YouTube แล้วก็พ่อแม่พี่น้องทางแฟนเพจนำเด้อจ้าเด้อ เพราะว่าพ่อแม่พี่น้องบางคนอาจจะติดตามทางเพจ บางคนอาจจะติดตามทาง YouTube นะคะ ก็สวัสดีทั้งสองช่องทางเด้อจ้าเด้อ ก่อนอื่นก็สิพาพ่อแม่พี่น้องมาอธิบายให้ฟังก่อน มีพ่อแม่พี่น้องหลายๆ คนว่า อันคล้ายๆ ว่ากล่องมาดามสั่นจั่งสั่นจั่งซี้ ขอโทษขออภัยเด้อ ว่าซื้อขากล้องได้แล้ว เดี๋ยวสิให้เบิ่งท้ายคลิปเด้อจ้าเด้อ รอดูนะคะ ว่ามาดามใช้ขาตั้งกล้องแบบไหนและชนิดไหน มาดามเห็ดถ่ายคลิปใส่ขากล้องตลอดเด้อพ่อแม่พี่น้องจ๋า ใช้ตลอด เพียงแต่ว่าแพทย์ก็บ่เข้าใจคือว่าเป็นขากล้องที่มาดามเว้าถึงนี่คือขากันสั่นเด้อจ้ะพ่อแม่พี่น้อง ถ้าแพทย์บ่ใส่ขากันสั่น รับประกันว่าหมู่เจ้าเบิ่งบ่ได้แท้แน่นอน บ่ต้องเบิ่งถึงว่าจบคลิปดอก แค่หมู่เจ้าเข้าเบิ่งหมู่เจ้าก็เบิ่งบ่ได้แล้ว เพราะว่าหยัง ถ้าไม่ใช้ขากันสั่น มันจะดูไม่ได้เลยพ่อแม่พี่น้อง มันสิวินระดับแบบชนิดที่ว่าหมู่เจ้าฮากแตกฮากแตน อันนี้คือใส่แล้วเด้อ แต่ว่าเดี๋ยวเก็บเห็ดแล้ว เดี๋ยวสิมาให้เบิ่งว่า ไปฮอดบ้านก่อน อันสิไปเบิ่งว่าไอ้ขากันสั่นสำรองแพทย์น่ะมันใส่ได้บ่ เพราะว่าแพทย์สิได้ถ่ายให้พ่อแม่พี่น้องเบิ่งว่าแพทย์ใส่ตัวใด ว่าได้ใส่บ่เด้อจ้ะเด้อพ่อแม่พี่น้อง แต่ว่าใส่อยู่เด้อจ้ะ ใช้ทุกวัน ออกเฮ็ดคลิปวิดีโอเนี่ย ใช้ประจำค่ะ ขากันสั่น ขาตั้งกล้องเนาะ เพราะว่ามีพ่อแม่พี่น้องหลายๆ คนว่า อันซื้อขาตั้งกล้องได้แล้ว คนติดตามตั้ง 200,000 สิได้เฮ็ดออกมาแบบว่าพรีเซนต์ออกมาให้มันได้ดีนี่ เฮ็ดสุดความสามารถแล้วจ้ะพ่อแม่พี่น้องจ้ะ แต่ว่าขากันสั่นที่แพทย์ใส่เนี่ยมันต้องเข้าระบบเขา บัดทีนี้การเข้าระบบมันต้องใช้อินเทอร์เน็ต บัดทีนี้มันยากแก่การที่มาดามสิเข้าไปในอินเทอร์เน็ต ลางเทื่อเฮาเข้าเปิงเข้าป่า มันไม่มีสัญญาณพ่อแม่พี่น้อง ก็เลยบ่ได้ใส่ในระบบ บ่ได้เชื่อมต่อบลูทูธของในระบบเขา ขากันสั่นกับโทรศัพท์ใส่กัน มันก็เลยสิบ่นิ่งพอสมควรเนาะจ้ะเนาะ ถ้าได้ใส่ระบบน่ะมันจะนิ่งมาก แต่ว่าบ่สามารถสิเฮ็ดได้เด้อพ่อแม่พี่น้อง ก็เลยใส่แค่เอาโทรศัพท์ใส่แล้วก็เปิดปิดแค่นั้นเอง กะคือว่าส่ายหน้าส่ายหลังได้แค่นั้น แต่บ่ได้เข้าในระบบเพิ่นเด้อจ้ะ โอเค เดี๋ยวสิมาให้เบิ่งกันทีหลังค่ะ มาดามใส่ขากันสั่นแบบใด ว่าได้ใส่บ่เด้อ ไปเก็บเห็ดก่อนจ้ะ นี่จ้าพ่อแม่พี่น้อง อู้ เห็ดเบิ่งเบิ่ง สิให้เบิ่งเด้อ ถามว่าเขาโตไหม เขาก็โตนะ แต่ว่าป๊าด อิหยังมาเล่นแล้วนี่ ฮะ อะไรมาเล่น อะไรมาเล่น พี่น้อง เอาบ่ได้เลย เอาบ่ได้ ป๊าด อะไรมาเล่นเขา ฮะ เอ้ย มันทาก คือมันอิหยัง คือสัตว์ป่า คืออิหยังมาเล่น มาตีเล่น มาอันนี้เล่น เฮ้ยพี่น้อง แต่ฮอยกัดกินนะคะ นี่ฮอยกัดกินเนาะ เออ พุ้นน่ะ อุ้ย เต็มอยู่พี่น้อง เดี๋ยวเอาฝั่งนี้ก่อนเด้อ เดี๋ยวเอาฝั่งนี้ก่อน นี่ก็พอเอาได้อยู่ตัวนี้ เอาได้อยู่จ้ะ เก็บเห็ดจักคราวหนึ่งมื้อนี้ นอกจากฝนตกในกะแดดออก เมื่อกี้ฝนตก ส่งบ่หนาว พันว่าพออันฝนตกไปแล้ว แดดออกมาจั่งสิพันหนาว เย็นเจี๊ยบเลยจ้ะพี่น้องจ๋า นี่ เห็ดก็สวยอยู่นะคะ แพทย์นึกว่าลาวสิบ่ใหญ่ ลาวก็ใหญ่อยู่ตัวละ เห็นบ่ ก็โตก็หยังอยู่จ้า ก็ใหญ่อยู่เนาะ อยากเฮ็ดออกมาให้ดีแบบ 100% ให้หมู่เจ้าเบิ่งอะล่ะพี่น้อง แต่ก็ขอโทษขออภัยเด้อบางครั้งเนาะ มันก็ลางเทื่อนี่หมู่เจ้าเบิ่งสถานที่เนี่ย ขากล้องข่อยก็สั่นๆ เจ้าใส่ข่อยต้องตั้งแนวใดคะนี่ บางครั้งอะมันตั้งลงไปไม่ได้ มันเสียบลงไปไม่ได้ กันเข้าใจพ่อแม่พี่น้องอยู่ แนะนำให้เฮ็ดแบบว่า ให้หาแนวเสริมแบบว่าเสียบใส่แล้วก็สักลงดิน พ่อแม่พี่น้อง เดี๋ยวสิถ่ายให้เบิ่ง เดี๋ยวสิให้เบิ่งดอกว่า มันเป็นรุ่นไหนที่แพทย์ใช้เนาะจ้ะเนาะ สิได้ฮู้ว่ามันประมาณใดน่ะนะ ป๊าด เดี๋ยวไปถ่ายฝั่งนั้นให้ดู กำลังขึ้นสวยเลย นี่จ้ะพ่อแม่พี่น้อง เบิ่ง กำลังขึ้นแบบนี้ กำลังตะมุตะมิเลยเนาะ นี่ไหม ป๊าด นี่นี่นี่ งามขนาดเลย นี่ เอาละละ เดี๋ยว ที่น้อยๆ คักๆ กะจ่งไว้ เดี๋ยวค่อยมาเบิ่งอีกเทื่อหนึ่งเนาะ เก็บแล้ว เก็บแล้ว อีก กลับมาจากเที่ยวพุ้นละ ค่อยสิพาหมู่เจ้ามาเบิ่ง นี่ สวยอยู่นะ เนาะ เอาแค่ที่เขาโตก่อน โตๆ ก่อนเนาะ เดี๋ยวไปถึงบ้านเดี๋ยวจะให้ดู เดี๋ยวสิอธิบายให้เบิ่งเด้อบัดนี้เด้อ สิได้ฮู้ว่ามาดามได้ใส่ขากล้องบ่ ใช้ทุกวันที่ออกถ่ายภาพ นอกจากว่ามันเบิดอีหลีเลยบ่ได้ใส่อัน แบตเบิดอีหลีแล้วก็บ่ได้ใช้จั่งซี้นะ แต่ส่วนมากแล้วใช้ขากันสั่นประจำ โอเค นี่จ่งไว้เด้อพี่น้องเด้อ จ่งไว้จ้ะ เดี๋ยวไปดูอีกที่หนึ่งนะคะ ป๊าด แดดส่องมามันละงามคักพี่น้องเอ้ย ป่าเบิ่งติล่ะ สวยไหมคะ เนาะ สวยมากป่าเห็ด พอแดดส่องมามันก็สวย คือขากันสั่นตัวที่แพทใส่เนี่ยเขาใช้ดีมากนะคะ ตะกี้แพทใส่ Smooth 4 บัดทีนี้ Smooth 4 มันบ่มี แพทเลยใส่ Smooth 5 เฮ้ย Smooth 3 บ่ ตัวนี้จำบ่ได้ แต่ว่าระบบเขาดีมาก เพียงแต่ว่าแพทบ่ได้เชื่อมต่อบลูทูธเข้าระบบเขาโดยตรง เพราะว่ามันบ่ได้อะพี่น้อง มันต้องใช้เน็ตเนาะจ้ะเนาะ เข้าเปิงเข้าป่ามันบ่มีเน็ต มันก็ไปกลายเป็นว่าใช้บ่ได้ แล้วก็ใช้แบตเปลืองแฮงจ้ะ โอ้ my god ฟังมาดามจ่มแล้วก็สิพามาเก็บเห็ดเด้อบัดนี้ เบิ่งพี่น้องเป็นจั่งใด ปีนี้ไม่เสียแรงที่เราเหลือไว้ เพราะเราได้มาเก็บ พ่อแม่พี่น้อง ป๊าด อลังการงานสร้าง สวยบ่ สวยมากพี่น้องจ๋า สวยจริงๆนะคะ อุ้ย สวยจริงๆ งามงามพี่น้องจ๋า เนี่ย เห็นบ่ เหลือไว้มันก็ได้แยงได้ซมได้มาเก็บจั่งซี้ติหมู่เจ้า เห็นบ่ มันละเลิศนะ เลิศมากค่ะ เลิศเลิศเลิศจริงๆจ้า สวยสวยค่ะ อุ้ย งามงามพี่น้องจ๋า อุ้ย ตื่นเต้น ได้เก็บเห็ดงาม มาบัดนี้จ้าพ่อแม่พี่น้อง เฮามาจัดการลงมือมาลุยกันเลยนะคะ ป๊าด อลังการเนาะ อู้ พี่น้องเอ๋ย คือแบบสวยอะ เธอแบบสวยมากจ้ะ สวยจริงๆค่ะ สวยสวย ขอถ่ายรูปแล้วขอคักมึงดู หนึ่ง สอง สาม ยิ้มจ้ะ ยิ้ม ยิ้มใส่กล้องมาดามนะจ๊ะ โอเคค่ะ มาเก็บกันเลยจ้ะพ่อแม่พี่น้อง โอ้ย สวยจริงๆค่ะ นี่ นี่ เห็นบ่ นี่น้อยๆ จ่งไว้คือเก่าเด้อ เพราะว่าเฮาก็ยังสิพอได้มาหลอกมาเล็มอยู่นั่นนะ โอ้ย เลิศค่ะ เก็บแบบทะนุถนอมเลยเด้อ สวยมากค่ะ สวยสวย 2 ปีที่ผ่านมาที่ฉันมาเฝ้ารอเธออะ แล้วฉันไม่ได้เก็บเธออะ เนี่ย จั่งซี้ล่ะ เป็นปุ่มเป็นพวงสิ มันสิขึ้นลักษณะจั่งซี้เลยได้พี่น้อง ทุกปีขอนเนี่ย หม่องเนี่ย มันสิขึ้นเป็นปุ่มเป็นพวงจั่งซี้ล่ะ แพทย์ก็มาจอบ จอบแล้วจอบอีก จอบไว้ว่า เอ๊ะ ลาวสิใหญ่ ให้ข้อยได้มาเก็บบ่น้อ ลาวใหญ่อยู่จ้ะ แต่ว่าเฮาสิมาน่ะ มันสิเหลือบ่ อันที่รุ่นน่ะนะ ความจริงน่ะ ใหญ่น่ะ มันก็ใหญ่อยู่ดอก โอ้ โอ้ย เขาเจ้าตรวจตาตรวจการอิหยังอันนั้น โอ้ จ่งไว้ก่อนซะ เฮาได้เก็บแล้ว ถึงเฮาบ่ได้เก็บตัวนั้นก็บ่เป็นหยังจ้ะ ให้คนอื่นเพิ่นได้เก็บนำเนาะ เดี๋ยวเพิ่นสิว่าอัน พ่อแม่พี่น้องบางคนมาเบิ่งเจอตอนที่เฮาเก็บเบิดเกลี้ยงบ่เหลือไว้ แล้วก็จั่งซั้นจั่งซี้ แล้วก็ตัดสินมาดาม โอ้ย เสียงอันนี้ก็หนวกหูจักหน่อยเด้อพี่น้องเด้อ ตัดสินว่ามาดามใจแคบอย่างงู้นอย่างงี้ โอ้ย บ่ได้แก้ตัวเด้อพี่น้อง ถ้ามาดามใจแคบก็คือสิบ่มีผู้ใดใจกว้างแล้ว เห็ดที่เก็บไปเนี่ย โอ้ย เสียงดัง ปิดก่อนเด้อ เสียงลาวดังคัก โอเคจ้ะ เพิ่นไปแล้ว เฮามาเว้าต่อเนาะ อันเห็ดที่แพทย์เก็บไปเนี่ย พ่อแม่พี่น้อง บางทีก็ไปขาย การที่แพทย์ขายก็บางทีก็บ่ได้ขายอย่างเดียว ก็แบ่งให้ แบ่งกันกิน เฮ็ดแหนม เฮ็ดแกง เฮ็ดนั่น เฮ็ดนี่ เฮ็ดอิหยังก็แบ่งเพื่อน แบ่งฝูงกินตลอดจ้ะพี่น้อง ที่เอาไปเนี่ย แล้วก็ลางเทื่อก็ขาย ลางเทื่อก็ให้ แบ่งปันกันกิน แล้วก็ขาย การที่ขายให้เพิ่นเนี่ย ลางเทื่อให้เขาหลายกว่าซื้อ เนาะ พ่อแม่พี่น้อง ก็บ่ได้เว้าเข้าข้างเจ้าของ บ่ได้แก้ตัว แต่ว่า ก็คือว่าล่ะ เว้าไป พ่อแม่พี่น้องก็สิบ่ได้เห็นภาพดอก เพราะว่าพ่อแม่พี่น้องบ่ได้อยู่นำแพทย์เนาะจ้ะเนาะ แต่ว่าบ่ได้ใจแคบ บ่ได้ใจดำจ้ะ แบ่งปันนะคะ นี่จ้ะ พ่อแม่พี่น้องจ้ะ แล้วก็นี่อีกพี่น้องเอ้ย เป็นตับๆเลยเนี่ย ดูสิ เอ้ย นี่เจ้าเอ้ย คุณน่ะ คุณน่ะ นี่แหม บ่อยากแตะต้องลาวเลยแหม ป๊าด นี่ แต่ว่าความจริงหั้นเก็บก็เก็บได้อยู่เด้ เดี๋ยวให้ข้อยเช็คเบิ่งคักๆดู มันเอาได้บ่มึงเนี่ย หึ มันคือเป็นตา อุ้ย ให้ข้อยเอาออกซะ มันอยู่ใกล้ดินเนาะ เอาออกซะหม่องนี้ กำลังอ่อนๆงามๆเลย เห็นบ่ นี่จ้ะ มื้อนี้ได้เก็บเห็ดงามอีกแล้วนี่ เห็นบ่ พี่น้อง นี่เห็ดที่แพทย์เหลือไว้ช่วงที่ว่าหิมะ หม่องใดมันเก็บบ่ได้อีหลี เฮาก็เหลือไว้เนาะ หม่องใดที่พอเก็บได้แพทย์ก็เก็บ นี่จั่งซี้แพทย์ก็เหลือไว้จ้ะ นี่ เนี่ย ก็เหลือไว้อยู่ ก็บ่ได้เก็บจนเกลี้ยง จนก็ เนาะ ก็เหลือไว้ตลอดนั่นล่ะ หั้นลางเทื่อก็ได้ แต่ว่าคือแพทย์เว้าล่ะ ลางเทื่อพ่อแม่พี่น้องบางท่านเพิ่นอาจสิมาได้เบิ่งตอนที่แพทย์ ลางเทื่อแพทย์ก็เก็บจนเกลี้ยงจนอันนี้เนาะ ที่ไหนได้ พทมาจอบเบิ่งไว้หลายมื้อแล้ว แล้วแพทก็ถึงเก็บจั่งซี้นะ ลางเทื่อมันก็เหมาะสมแต่การที่จะเก็บเนาะจ้ะเนาะ นี่ เป็นตับๆ อยู่นี่ เนี่ย ถ้าข้อยเห็นแก่ได้ ถ้าข้อยเห็นแก่โต ข้อยบ่ฟาดเรียบแล้วบัดนี้ ข้อยก็จ่งไว้คือกัน อันนี้อธิบายให้ฟังให้เข้าใจเด้อจ้ะเด้อ พ่อแม่พี่น้อง ก็ติชมได้พอประมาณเนาะ ก็พอแต่สมควรน่ะนะ อย่าตัดสินว่าเฮาเป็นคนบ่ดีจั่งซั้นจั่งซี้ มันบ่แม่นใดเนาะ การที่แพทมาเฮ็ดคลิปวิดีโอให้พ่อแม่พี่น้องรับชมเนี่ยก็ให้คลายเครียดนะจ๊ะ เว้าดูเว้าหลาย อ้ายฝรั่งเขาสิว่า อย่าสิเว้าดูหลายว่าซั่น แล้วมาคอมเมนต์พี่น้องเอ้ย ลางเทื่อแฟนคลับฝรั่ง อย่าเว้าดูหลายว่าซั่น เก็บแหน่ว่าซั่น สิเบิ่งเก็บบ่ได้เบิ่งเว้าว่าซั่น ข้อยก็เลยว่าฉันก็จั่งซี้ล่ะตลอด เพิ่นก็บ่ได้ว่าหยังเด้ เพิ่นก็เว้าในตามความเป็นจริงหั้นนะ เพิ่นก็ว่า แพทก็ตอบเพิ่นไป ก็เลยว่า แพทก็ว่าฉันก็เว้ามาจั่งซี้ล่ะตลอด ลาวเลยว่า ฉันอยากเบิ่งเธอเก็บ ก็เก็บ เธอเก็บม่วนเก็บหยังจั่งซี้นะ ก็เข้าใจเขาอยู่เด้พี่น้อง เขาบ่เข้าใจภาษาเฮาเนาะ อุ๊ย พี่น้อง อยากจะบอกว่า มันเป็นตับๆ อยู่นะ หลายหลาย เยอะมาก อย่ารำคาญเด้อพุ้นนะ นี่ แม่นเด้อนี่ ตัวนี้ข้อยสิ โอ้ย ให้ข้อยย้อนออกให้เจ้าซะเด้อ นี่ ข้อยเอาออกจักหน้อยๆ หนึ่งนี่ เอาออกนิดนึงนะ เออ น่ะ โอเคเลย งามพุ้นนะ บ่ได้มีแค่นี้นะคะ พุ้นนะ เต็มอยู่พี่น้อง เทิงๆ พุ้นอีกพุ้นนะ พุ้นนะ พุ้นนะ งามขนาดเลย เห็นบ่ สวยมาก ตัวนี้เอาได้แล้ว เอาเก็บคือเก่าจ้ะ เนี่ย เห็นบ่ มันอยู่เทิงต้นไม้จั่งซี้ มือหนึ่งถือกล้อง ขากล้องข้อยก็สั่นๆ บ่แม่นว่าข้อยบ่ใส่ขากล้องใด ข้อยใส่จ้า ถ้าบ่ใส่นี่รับประกันว่าหมู่เจ้าฮากแตกฮากแตนแท้ วินแบบชนิดที่ว่าบ่ต้องกินเหล้าอะ เมาได้เลยอะ เออ ขอโทษขออภัยเด้อ ถ้ามาดามแต่อธิบายหยัง อธิบายแบบดูแล้วก็ดนแล้วก็เว้าจนหมู่เจ้าแบบรำคาญพุ้นล่ะ แล้วเป็นคนละเอียดพี่น้อง โอ้ย เปลี่ยนนะพี่น้อง สิได้ต่อยเอาได้บัดนี้เทิงๆ มันงามขนาดเลย ตัวนี้พอปีนเอาได้อยู่ตัวนี้พุ้นนะ เอ้ย สุดยอดเลย งามขนาดเลย อันนี้มาดามปีนเอาเด้อ นี่นะ ฝนก็มาอีกแล้วหมู่เจ้า เฮ้ย บ่ได้เก็บเห็ดปีดอก เอา โอ้ย นี่ นี่เด้อ นี่เด้อ นี่ เอ้ย งาม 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 เมื่อกี้โยนอันนี้ โยนอีหยังฮู้บ่ โยนเลยกะตาจ้ะ มาบัดนี้สิพามาสอยเอานำเด้อ ที่นั่น ก็จะสอยเอาด้วยนะ ฝนก็มา ลมก็มา เป็นตาย้านพี่น้อง เดี๋ยวฟ้าวเอาตัวนี้แล้วก็สิเมือแล้วล่ะ ไอ้แฟนเนาะ ของสั่งไว้ แล้วว่าถ้าฝนตก ถ้าลมๆ เราบ่อยากให้ออกป่า ก็มาคือเก่าจ้ะ ย้านเห็ดไห้หา มาคือเก่า นี่ มือหนึ่งถือกล้องเด้อ นี่ มือหนึ่งสอยเด้อ เนี่ย เห็นบ่ เนี่ย เฮ็ดสุดความสามารถเลยเด้อหมู่เจ้า เนี่ย คันมันมีคือแฟนมานำอะ มันก็สิโอเค มันก็สิง่ายเนาะ ผู้หนึ่งถือกล้อง ผู้หนึ่งอันนี้ให้เองสินะ โอเคจ้ะ เอาส่ำนี่ละ สิเหลือก็เหลือไว้เนาะ สวยๆ จ้ะ โอ้ย ได้หลายคือเก่า มาคราวเดียวจ้ะ พอกิน เห็นบ่ งามขนาดเลยจ้า ไป โอเคจ้ะ ไปพี่น้อง สิพาเมือแล้วเด้อบัดนี้เด้อ นี่ อุ้ย สุดยอด เหลือไว้ก็หลาย เดี๋ยวเพิ่นก็ใหญ่ เฮาได้มาเก็บใหม่ แม่นเฮาบ่ได้มาเก็บ ก็คนอื่นมาเก็บเนาะจ้ะเนาะ โอเคจ้ะ เดี๋ยวสิไปอธิบายให้ฟังอยู่บ้านเด้อบัดเด้อ สิไปโชว์ขากล้องเด้อจ้ะ บัดเจอกันที่บ้านจ้ะ มาบัดนี้พ่อแม่พี่น้องมาถึงบ้านเรียบร้อยแล้ว ดอกไม้สวยไหมคะ ดอกไม้สวยมาก อันนี้ดอกไม้ อันนี้ของแจกันนี้สีเดียวกัน อันนี้ลูกสาวซื้อให้งานวันเกิด อันนี้แฟนซื้อให้จ้ะ พ่อแม่พี่น้องจ้ะ งามบ่ สีสวยสวย สวยมากค่ะพ่อแม่พี่น้องจ้ะ เอาละ บัดที่นี่ สิมาให้เบิ่งเด้อว่ามาดามมีขากันสั่นทั้งหมดกี่อัน หนึ่งอัน สองอัน สามอัน สี่อัน ห้า กับอันที่กำลังใช้อยู่ตอนนี้ตั้งโทรศัพท์ขากันสั่น แล้วก็ทิ้งไปสองอัน สมูทสามที่ทิ้งไปมันสิเป็นสีขาวๆ มันสิอันน้อยๆ บัดที่นี่ มันใช้ยากแฮงพี่น้อง แพททุบถิ่ม มันใช้ยากหลาย แพทโมโห มันบ่ไป มันใช้งานบ่ได้ แพททุบเลย แล้วก็สมูทโฟอันดั้งเดิมที่ใช้ทั้งหมดซื้ออยู่สามอัน ทิ้งไปแล้วอันหนึ่ง แต่ว่าอันนี้ นี่ อยู่ดีๆ ใช้งานไป ใช้งานไป ใช้งานมา มันก็สิเป็นประมาณหม่องนี้ มันสิบ่สามารถขยับเขยื้อน มันสิบ่สั่งงานพี่น้อง แพทก็บ่รู้คือกันว่าเป็นหยังนะคะ แต่อันนี้ก็สามารถเปิดได้ เพียงแต่ว่าตัวนี้มันบ่สั่งงาน นี่ พ่อแม่พี่น้อง อันนี้ก็ขาหัก ใช้จนขาหัก จนได้ซื้อขาเสริมมาใส่ อยากจะบอกว่าสมูทโฟนี่ใช้ดีที่สุด กับตัวที่ใช้อยู่เนี่ย เดี๋ยวอันมันสิมีขา ต้องแทบบ่ได้ชาร์จแบตไว้ มันสิติดให้บ่ เดี๋ยวสิให้เบิ่งตัวสุดท้ายที่แพทใช้อยู่ ตัวนี้จำบ่ได้ แฟนซื้อให้ น่าสิเป็นสมูท 5 หรือสมูท 6 จำบ่ได้ ใช้ดีอยู่พี่น้อง แต่ต้องเข้าระบบเขา สิให้เบิ่งว่านี่ ดู อย่าสิมาว่าช่อง 200,000 บ่ลงทง บ่ลงทุน อย่าสิว่าจั่งซั้นเด้อพี่น้อง อันตามที่แพทเข้าใจความหมายของพ่อแม่พี่น้องที่คอมเมนต์มาเด้อ บ่แม่นว่าแพทบ่พัฒนา พัฒนาตลอด อยากให้มันดูดี ออกมาดูดี เพียงแต่ว่าขากันสั่นแบบเนี้ย เขาจะมีแอปของเขาเชื่อมต่อกับโทรศัพท์ ถ้าเฮาใช้แอปตัวนั้น มันสิแบบไม่สั่นไม่อะไรเลยพี่น้อง แต่เนี่ยก็ถือว่าโอเคนะ ไม่สั่นมากนะ ที่แพทใช้ในโทรศัพท์ ถ้าไม่ใช้เลยนะพี่น้อง หมู่เจ้าเบิ่งบ่ได้ เว้าซื่อๆ อันเนี้ยมาอธิบายให้เข้าใจเด้อจ้ะเด้อ อย่าสิว่าไม่เคยลงทุนซื้อขากล้อง ซื้อมาไม่รู้กี่อันแล้วค่ะ และอันหนึ่งคุณรู้ไหมราคาเท่าไหร่ ถ้าสำหรับแพทมันแพงมาก แต่สำหรับพ่อแม่พี่น้องที่มีเงินอาจสิว่าบ่แพง อันหนึ่งเนี่ย อันละพันกว่าโครน 1,200 1,300 ลางเทื่อมันลดราคาก็เหลือประมาณ 600-700 ถ้าซื้อช่วงบ่ลดก็สิเหลือประมาณ 1,000 1,200 เนี่ย 1,200 เป็นเงินบ้านเฮาก็ 6-7 พันแล้วพ่อแม่พี่น้อง ประมาณนั้นคร่าวๆ เด้อค่ะเด้อ ซื้อมาทั้งหมดเนี่ย ดูสิคะ ทิ้งไปแล้วสองอัน ตอนนี้มีอยู่ห้า ทั้งหมดเจ็ดอันนะคะ แพทเฮ็ด YouTube มาตั้งแต่ 2017 เริ่มทำจริงจัง 2018 ยาวมาจนถึง เนี่ย 2023 เนี่ย ปีหน้าก็ 2024 แล้ว เบิ่งติล่ะ แพทใช้ไปจักอันพ่อแม่พี่น้อง ไปตั้งหลายอันแล้วนะคะ ใช้ไปหลายอันมาก มาอธิบายให้ฟังเด้อจ้ะเด้อ นี่ดู อันนี้คือมันพังหมดแล้วนะคะ มันใช้ไม่ได้ อันนี้ก็น่าสิใช้ได้ แต่ว่ามันบ่จักประมาณใด แพทบ่เข้าใจ อันนี้เป็นยี่ห้อแบบบ่ค่อยอันนี้โอเคปานใด ก็ซื้อมาลองใช้ สรุปแล้วบ่โอเคจ้ะ มันคอนโทรลบ่ค่อยดี สู้สมูทโฟ สมูทพวกอันนี้บ่ได้เนาะจ้ะเนาะ นี่พ่อแม่พี่น้องจ้ะ อันล่าสุดที่ใช้อยู่นี่ก็ลักษณะเดียวกัน นี่ ยี่ห้อเดียวกับตัวนี้จ้ะพ่อแม่พี่น้องจ้ะ เพียงแต่ว่าคนละรุ่นซื่อๆ เนาะ บ่ต้องให้เบิ่งก็ได้ ก็น่าสิฮู้ ลักษณะความสูงของเขาก็ประมาณนี้ เนี่ย อันนี้ก็สูงได้ประมาณนี้ แล้วเวลาตั้งกล้องให้พ่อแม่พี่น้องคิดว่า นี่ ตั้งขึ้นมันก็สิสูงได้แค่นี้ หาลางเทื่อเก็บเห็ด หาลางเทื่ออยู่ขอนสูงๆ หาลางเทื่ออันขอนสูงๆ แล้วข่อยก็สิตั้ง ก็จะสิตั้งจั่งใด ขากล้องแพทบ่ได้ยาว ขากันสั่นมันบ่ได้มีเด้อค่ะเด้อ อันยาวๆ แบบว่า ตัวนั้นไม่ใช่ขากันสั่นนะคะ สามารถตั้งสูงได้ ปรับปริมาณสูงต่ำได้ แต่ว่าอันนั้นมันบ่สามารถสิถือล่อนไปถ่าย อันตัวนั้นมันบ่ได้เด้อ อันนั้นก็วินหัว ตัวนี้ยังดี ถือว่าดี มันก็ถามว่าวินไหม มันก็วินคือกันแหละพ่อแม่พี่น้อง เพราะว่าเฮาบ่ได้ถ่ายแล้วก็หยุด คันถ่ายแล้วหยุด ถ่ายแล้วหยุดก็โอเค ตอนนี้แพทก็ถ่ายระยะยาวเนาะจ้ะเนาะ ลางเทื่อก็ไหนจะใส่ถุงมือ ไหนสิกดกล้องยาก ลางเทื่อเฮาก็บ่ได้ปิดๆ เปิดๆ ก็ถ่ายยาวไปเลยจั่งซี้แหม พ่อแม่พี่น้อง นั่นล่ะ โอเคค่ะ มาอธิบายให้ฟังให้เข้าใจด้วยจ้ะเด้อ แฟนคลับจ๋า บ่แม่นว่าอันมาดามบ่ได้ใช้ขากันสั่นนะคะ ใช้ค่ะ ตัวหนึ่งเนี่ยประมาณ 6-7 พันนะคะ ถ้าเป็นเงินบ้านเราเด้อพ่อแม่พี่น้อง ใช้มาเจ็ดอันแล้วค่ะพ่อแม่พี่น้องค่ะ โอเค ฝากไว้ส่ำนี้ละ คลิปนี้เก็บเห็ดแล้วก็มาอธิบายให้พ่อแม่พี่น้องฟังให้เข้าใจเด้อจ้ะเด้อ พ่อแม่พี่น้องจ้า บางทีถ้าเราปล่อยผ่านได้ก็ปล่อย แต่ว่าถ้ามันสามารถอธิบายได้ก็ขออธิบายดีกว่าเนาะพ่อแม่พี่น้องจ้า เพราะว่าแพทเป็นคนเฮ็ดคล้ายๆ ว่า เว้าง่ายๆ แพทเป็นคนอยู่หน้ากล้อง พ่อแม่พี่น้องก็อัน เป็นคนสื่อให้คนรับชมน่ะ บางครั้งมันก็ปล่อยผ่านบ่ได้เด้อพี่น้อง สิ่งไหนที่อธิบายได้ก็อยากอธิบายจ้ะพ่อแม่พี่น้องจ้า แต่ว่าลางสิ่งลางอันถ้าปล่อยผ่านได้แพทก็อยากปล่อยอยู่ แต่ว่าอันนี้มันเป็นสิ่งที่เฮาอธิบายให้เล่าสู่กันฟังได้เนาะจ้ะเนาะพ่อแม่พี่น้องจ้า มันก็บ่ได้เหนือบ่ากว่าแรง โอเคจ้ะ ขอบคุณหลายๆ จ้ะ หวังว่าพ่อแม่พี่น้องสิเข้าใจในความประสงค์ของมาดามด้วยจ้ะ ความประสงค์ของแพทก็คือ อยากทำคลิปวิดีโอที่เพอร์เฟกต์สมบูรณ์แบบให้พ่อแม่พี่น้องได้รับชม เพียงแต่ว่ามันก็อาจสิบ่เพอร์เฟกต์สมบูรณ์แบบตามที่แพทตั้งใจ ตามที่ตั้งไว้ มันก็บอกง่ายๆ ชีวิตคนเราไม่มีใครสมบูรณ์เพอร์เฟกต์เนาะพี่น้องจ้ะ แต่ว่าก็สิพยายามพัฒนาต่อไปเด้อจ้ะ อันน้อมรับทุกคำติชม แต่ว่าก็สิเฮ็ดได้ประมาณใดก็ ก็สิประมาณนั้นล่ะจ้ะ พ่อแม่พี่น้องจ๋าเนาะ เพราะว่าถามว่าแพทเป็นโปรเฟสชันนอลไหม ก็บ่แม่นเด้อจ้ะเด้อ เพราะว่าแพทก็ ขนาดตัดต่อคลิป แพทยังตัดต่อแค่กับโทรศัพท์เลยค่ะ พ่อแม่พี่น้อง ในแอป บ่ได้ตัดต่อเข้าคอมนะคะ เพราะแพททำไม่เป็นจ้ะ ก็เฮ็ดได้ส่ำนี้ล่ะจ้ะ พ่อแม่พี่น้องจ้ะ ก็ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ ที่มีให้ ที่เป็นกำลังใจ ความหยังเขาเอิ้น ความรัก ความห่วงใยที่มีให้มาดามเด้อจ้ะเด้อ พ่อแม่พี่น้องจ้ะ ไปแล้วจ้ะ อยู่ดีมีแฮงสู่ผู้สู่คนเด้อจ้ะเด้อ พ่อแม่พี่น้องจ้ะ อย่าเจ็บอย่าจน รักนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ